พี่น้อง ฤดูกาลหน้านี้ หมอลำปฐมบันเทิงศิลป์สิลำสองเรื่อง พะนะว่า ฉลองครบรอบ 70 ปี สิลำสองเรื่อง ลำเรื่องแรกนั้นเป็นเรื่องที่เคยดังสร้างชื่อสร้างเสียงให้กับปฐมบันเทิงศิลป์ สมัยคุณแม่ปฐมสร้างไว้ พะนะว่า อีพ่อลาวว่า กับผลงานเรื่อง ผลงานเพลง พะนะว่า มโนรา 2026 มโนราในยุคของดาบส ในยุค 2026 ลาวเขียนว่า พระสุทนคนคอยท่า มโนราอยู่ไสน้อ พระสุทนอยู่ไสน้อ คือสิรอ คือสิโก โตเจ้าสิแม่นไผ มโนราที่คาดไว้เมื่อใดน้อ จั่งสิมา แฟนๆ เริ่มถามหา คันเจ้าสิมาสุกล้น พระสุทนจนมื้อนี้แม่นอีหลีหรือว่าบ่ ลุ้นซอยกันแม่นบ่น้อ มโนราสุทนอ้าย หลายคนลุ้นสิเป็นไผ พระสุทนจะเป็นใคร มโนราจะเป็นใคร เอ๊ะ ก็ไม่รู้เหมือนกันนะ ว่าจะเป็นนางเอกคนเก่าหรือนางเอกคนใหม่ พี่น้องเอ๋ย เพราะว่านางเอกพระเอกคนที่ลงไปก็มี คนเก่าก็ไป คนใหม่ก็จะมา พี่น้องเอ๋ย แต้วสุจิตานี่ก็ไปแล้ว ต้นตระการนี่ เอ๊ะ คันว่าไปมื้อนั้น ไปเห็นอยู่อันปฐมออเดอร์โชว์อยู่เนาะ เอ๊ะ หรือว่าจั่งใด พี่น้องเว้าสู่ข้อยฟังแหน่ แต่นี่พระสุทนมโนรา อีพ่อดาบสลาวให้ลุ้นว่าแม่นไผ ว่าแม่นไผ ลำสองเรื่อง พะนะว่า ว่าสิลำสองเรื่องนี่พอดีฉลองส่ง ที่ตั้งวงมาได้มั่นคง ความยืนยงปฐมตั้งมาแล้ว 70 ปี มีสองเรื่องในปีนี้ออกสู่สายตา ขอหยิบยกเอามโนราเรื่องหนึ่งแท้ เพราะเป็นเรื่องที่แม่เคยสร้างมาแต่เก่าก่อน ระลึกถึงบุญคุณที่แม่สอน และฉลองอายุให้ปฐมได้ 70 ปี ฉลองปฐม 70 ปี เขียนเป็นกาเป็นกลอนดีให้ อีพ่อดาบสก็ได้ อาจารย์ประดิษฐ์รับงานเรียบร้อยแล้ว ว่าซั่นว่า อาจารย์ประดิษฐ์โฆษกประจำปฐมบันเทิงศิลป์ นางเอกกะจักผู้ใดสิมาอยู่ แล้วก็โพสต์อีกดิ ฟังเสียงไผลำน้อ มาดังมาวอนวอน มาสะออนเสียงแท้ ที่แน่ๆ แม่นผู้ใด รูปเงาดำๆ ที่แน่ๆ แม่นผู้ใด ฮู้แต่ว่าอยู่บ่ไกล เสียงลำม่วนเป็นยิ่ง ได้ข้ามจังหวัดนำหาจริง ข้ามน้ำมูลไปอีกซ้ำ จนมาฮอดฝายก้ำศรีสะเกษหม่องเพิ่นอยู่ เข้าไปถามลองเบิ่งดู เพิ่นสิว่าจั่งใดแท้ ตกลงแน่บ่แน่บ่น้อ นางเอกปฐม นางเอกปฐม พี่น้องเอ๋ย เอ๊ะ นางเอกปฐมขึ้นมาคนใหม่ อยู่ศรีสะเกษ จุดจุดจุด ลินี จุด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  ลินี แม่นผู้ใดล่ะพี่น้อง จุดจุดจุด ลินี เอ๊ะ ซุมเจ้าเดาเบิ่งดู เงาดำๆ อยู่ศรีสะเกษ จุดจุดจุด ลินี นั่น บ่ให้สงสัยอีกแล้ว อีพ่อดาบสนั่นนะ พระสุทนสิแม่นไผ มโนราสิแม่นไผ ที่แน่ๆ ลำเรื่องปฐมบันเทิงศิลป์ครบรอบ 70 ปี คุณพ่อดาบสเป็นผู้ประกาศเอง พี่น้องเอ๋ย รอลุ้นดูว่านางเอกจะเป็นใคร พระเอกจะเป็นใคร มโนราในยุค 2026 ในยุคของพ่อดาบสจะเป็นยังไง ติดตามตอนต่อไปกับหมอลำหมายเลขหนึ่ง ปฐมบันเทิงศิลป์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ